ఒక ఫ్రెండ్ ఉండేవాడు, వాడి పేరు దేవా. వాడి గురించి చెప్పాలంటే వాడు చాలా రిచ్ కిడ్. నేను మిడిల్ క్లాస్ ఫ్యామిలీ అయినా కానీ వాడు నన్ను ఏ రోజు చిన్న చూపు చూడలేదు. వాడి గురించి ఒక మాటలో చెప్పాలంటే వాడు నాతో ఒకరోజు ఇలా అన్నాడు. మామ, మా దగ్గర ఇన్ని డబ్బులు ఉన్నా నా దగ్గర టాలెంట్ లేదు, కానీ నీ దగ్గర టాలెంట్ ఉన్నా కానీ డబ్బులు లేవు. నీ సక్సెస్ కావడం నాకు ఇంపార్టెంట్. నీ సక్సెస్ కావడం కోసం ఎంత డబ్బులు కావాలన్నా నేను నాన్న మర్చిపోను. ఆ రోజు వాడు ఆ మాట అన్న తర్వాత ఇంత మంచి ఫ్రెండ్ దొరికాడని చాలా హ్యాపీ ఫీల్ అయ్యా. కానీ మా ఫ్రెండ్షిప్ చెడగొట్టడానికి మా లైఫ్లోకి కొంతమంది వచ్చారు. మామ, వాళ్ళ సంగతి మళ్ళీ చూసుకుందాం. వాళ్ళిద్దరిని ఎటువంటి పరిస్థితుల్లో విడదీయాలి మామ. ఆ రోజు అర్థమైంది నాకు, పాజిటివ్ సైడ్ ఉన్నప్పుడు నెగిటివ్ సైడ్ కూడా ఉంటుందని. ఒకరోజు వాడు కాలేజ్కి రాలేదు. అరే వాడు ఒక్కడే వెళ్తున్నాడు రా, మన వీళ్ళని విడగొట్టేకి మనకి ఇదే కరెక్ట్ ఛాన్స్. అవునరా.